子竟然误了朝尚，哎呀，真气死我了！ 皇太后不要着急，皇上他还是个孩子嘛。 16岁了，还是孩子，唤太师啊！ 太师哪里？太师哪里？ 哦，来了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 ！哎呀呀呀！哎呀，老臣参见太后。 你叫得好一声。 皇上无劳老臣失职，请太后恕罪。 我快去把皇上召来。 哦，这 快去呀！哎，真气死我了！啷哩个啷，啷哩个啷，我家有个小儿郎。刮风下雨都不怕，一觉睡到大天光，大天光。啊！皇上，皇上醒醒，皇上醒醒，皇上！ 朕这是在哪里呀？ 皇上是在自己的宫里。哎， 哎，朕的手中怎么还抓着拨浪鼓呢？ 皇上昨夜是叫奴才们唱戏文，睡得太晚了。 现在什么时辰了？ 天早亮了，太阳已经升高了。皇上，哎，不好，朕误了早朝了，快起来，哎，快起来，快起来！嘿，夜来乾清宫里不太平，吹蜡弹唱到天明。谁知天明梦未醒，误了上朝大事情，急忙正官进殿去。 哎，皇上，你手里的拨浪鼓，哎，快收起来！皇上，不好了，老太师来了。 快，快，快把这些老狮子打发，母亲都藏起来，都藏起来！哎，把那资治通鉴都摊开，都摊开！ 做一个勤勉样子才莫为。 皇上， 咦，他在看什么书啊？ 《资治通鉴》。 哎呀呀呀呀！这么好的一个皇帝，竟还要误会他。意西去。 哎呀，好啊，原来你是在偷看唱本。 哎，哪里有什么唱本？明明是《资治通鉴》。 你，哎呀，难道我老眼昏花吗？ 那，这才是唱本。 哎，你们笑吧，哎，你们笑吧，看我不去禀告皇太后。 老太师，太师， 太师，人物还人物，皇帝也难免做错事情。哎，要请太师不要告诉母后，这下不为例就是。 啊，下不为例， 下不为例。 好，老身啊，就替你瞒过这一回。哎，众大臣面前，哎，总归有个交代吧。 哎，那还不容易，就说朕通宵读书，累了病了，说不定啊，他们还夸朕是个明君呢。 万岁万岁万万岁！ 平身。 太师，太师，太师，太师。 啊，也罢，为皇帝为， 哎， 虽不光明磊落，哎，却也无可奈何啊。 哎，多谢太师，多谢太师。 哎呀，太师。你呀，你呀，总是长不大。 太师，师徒二人在讲些什么？ 哎，老臣参见太后。 朕给母后请个早安。 还早安呢？ 都午时了。什么？朕还以为天刚刚亮呢。 请问皇上，昨夜是否寝中未眠，故而今朝起不来了？ 哎，是啊，是啊，昨夜朕通宵读书，实在太累，故而今日起得晚了。 啊，皇上如此勤政，倒叫母儿心痛。 我不必心痛，哎，不必心痛。哦， 皇上，莫将这勤政佳象来蒙混，我知你通宵胡闹到天明，乱哄哄，应是离曲扫真情，活脱脱临宫戏子对拜牙人。我问你，堂堂明朝大皇帝，为什么不把茶几放在衙心？ 哎，母后不必动怒，朕知错了，知错了。 哎，太后啊，人无完人，皇上也难免犯一回错，太后就 都是你，教授不严，修养未过。 哦，老臣失职，老臣失职。 来呀，带上。 是。 母后，请问这是为何？ 这是朝廷送上来的公文奏章，皇上必须亲手加盖金印。 哎呀，母后，朕早就说过，朕的印章，就是母后的印章。你何必要朕多一道麻烦呢？ 这是什么话？皇上是你做的，不是我母后，母后不能总替你行事。 哎呀，母后。 哎呀，何况你也长大了，应该也会处理国家大事了。啊？ 皇上。 儿啊。 太后说得对呀。是啊，皇上，太后说得对呀。 朕答应母后就是。 哎呀。 啊，好了，好了，好了，皇上是有为明君，太后，回宫去吧。 哎，老臣送过太后。 太师。 啊？你也走吧。 好，老臣这就来，这就来。 太师。 啊。 走吧。 哎，好，好。 太师。 啊，来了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 。 面对着一滩公安家苦，不由得一层一层万物。明贵贱生在皇宫大梁宫啊，平无故杀了严刑何欢愉？正当是皇帝之政八样好，有谁知江湖龙庭是为图？越思越想越无聊。归心未有一把关。啷里个啷，啷里个啷，我家有个小儿郎。 啷里个啷，啷里个啷，我家有个小儿郎，刮风下雨都不怕，一觉睡到大天光，大天光。 皇上，是我啊！ 哎呦，嘿，哎，你回来了？ 回来了。侍卫周勇叩见皇上。 是周勇。周勇，你怎么到现在才回来？ 我去江南探亲，不瞒皇上说，我都不想回来了。 哈哈，难道江南胜于京都皇城？ 哎，不一样，那里天高气爽，草绿花香，一派自然风光。哪像这皇宫，总是气闷得很。 哎，这是什么？啊？这是什么？ 哎，这是风筝。 啊，风筝是做什么用的？ 放飞啊！风一吹，翱翔天空，就像这展翅的大鹏。 它能够越过宫墙？ 能。 能够飞上天空？ 能。 能够自由自在地看到外面的世界吗？ 大千世界一览无余。 快，快给我！那就让它飞起来吧！ 好。难道还不及这纸质的风筝？ 叹什么苦，上什么床，索性玩了一把炮。是因儿宫墙既困，是龙要转起。是也是，谁困天也高。金妈妈把孤儿怀中藏。大明朝正当皇帝下江南，是在下 呀。皇上，使不得呀！皇上，使不得呀！皇上，使不得呀！皇帝出征了！皇帝出征了！母亲，母亲，母亲，母亲！我家农机做游戏，唐明皇与杨贵妃，我做过唐朝皇帝刘月宫啊，他做过贵妃娘娘来相会呀。多做仙女来伴我，开开心心玩呀会。好，好，好，好什么啦？贵妃娘娘还没有找到呢。 那你快去找呀。 哎，我，谁这里？母亲。 好一出梅龙镇，鼓破琴心啊。相公。 哈哈，这变成一个相公了。哈哈哈哈哈！凤姐，凤姐，凤姐。凤姐。 就不要做娘娘。 凤姐，派你做娘娘，是因为你长得最漂亮，反正是做戏，又不是真的了。 假的，假的我也不要做，反正我就不要做娘娘。 你不做娘娘，我这个皇帝也做不成了。本来大家讲好的，还唐明皇有月宫，可光有皇帝和仙女，没有贵妃娘娘，我怎么办啦？ 啥东西？要做相公的生意？哎呀，不做不做嘛！你不做，不做不做，就是不做。 哎呀，我做，我做。 哎，要我做娘娘可以，但是大女不能做皇帝。 为什么？ 你太丑，不像唐明皇。 嫌我丑，配不上你。我问你，皇帝一定就漂亮吗？你有没有看见过皇帝是什么样子的？ 反正不像你这个样子，你不像，不像不像，就是不像。哎，不像不像，就是不像。 我不像，我像， 不像，像，不像，像，不像，像，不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 像。 这位姑娘，你看我像不像一个皇帝？ 你是谁呀？从哪里冒出来的？哎，跑来跟我争皇帝哦？ 在下姓朱，名德正，乃京城里的读书人。 啊， 这位姑娘，我与你做一对皇帝伉俪，你看如何？ 你嘛。 不是，难道我也不像吗？ 像大概像。哎，谁说没有胡子啊？ 难道皇帝非要有胡子吗？ 哎呀，这我也不知道。哎，皇帝是个大人，大人嘛，自然要有胡子咯。 哎，听听，听，听听，你呀，白生也是小白脸。来，走走走走走走走。皇帝还是由我做，喏，我这里还有一副假胡子呢。 哎，大人，你把这胡子让给这位相公吧，我要他做皇帝。 叫我把胡子让给他？ 啊， 不让。 你让不让？ 不要说是小白脸，就是真皇帝来了，我也不让。 你不让，那我不玩了。哼！ 好，我让。兄弟啊，我让，总还行了吧？ 这还差不多。那，算你走运，皇帝让给你了。 多谢姑娘，多谢姑娘。 哈哈，凤姐，皇帝让给他做，那我做什么？ 你做什么？ 我看你， 大人做什么啊？ 做个太监。 太监？哎呀，太监不行。 你是谁呀？跑来也敢欺负我啊？ 哦，他是我的朋友，周勇。兄弟，不要生气，依我看啊，你不妨做个吴刚。 哎呀，大人，大人不做太监，做吴刚啊，大人。 我做吴刚，我专为你们拯救。对不起，我不做。 你做不做？ 我做。算我倒霉，好好的皇帝被人抢走了。好好好好好，开路喽！唱唱唱唱唱唱，皇帝游月宫，唱唱唱脆唱，娘娘来出迎，退退退退退退打，退，上我吴光友，吴刚摆九阵。一杯，两杯，三，哎，靠得太近了，靠得太近了。 啊，哎呀，大人， 重来，给我重来过。 啊，皇帝，你怎么才来呀？把我等得急死了。哼！ 哦，这不是来了么？ 哎，你谁呀？啊？哎，你可谁呀？ 兄弟，下面怎么说？ 想怎么说就怎么说，都是演变的，就看你的本事了。 兄弟，我若不用兵法，用唱行吗？ 随便，哎，做不了皇帝非要做，我受罪。 啊，姑娘。妃子，妃子。妃子。你是那倾国倾城的貌，我是那多愁又多贫身。 哎，不要叫，不要叫，坐下去啊。 啊，妃子，你要看着朕的眼睛呀。是那人马为破人。你两相问，可叹我佳人见过多多少，真是了啊，春水心红。 皇帝，这么辛苦，你抱得我太紧了，我有些透不过气了。 我以为我长命短叹在作戏，须懂得戏文里面藏真情啊。 他那里面家天津，我这里慌了心神。他那里水杯苦尽，我这里真特深。我眼睛看着他眼睛，恰遇见目光闪亮，哎呀，做伤人。莫名的心害怕，莫名的战兢兢，莫名的喜欢他，莫名的气不尽，要得真怕天惊。哎呀呀，真是急死人。啊！不玩了，不玩了！我说过，我不要做娘娘，你们偏要我做。如今尚在这个皇帝手上，他把我…… 母亲，你是不是说他对你？要是我替你收拾他。 哎，不是的，不是的，不是的。 不是的，不是的，你叫什么了叫？ 哎，我想叫就叫。哎，你什么事啦？我还要叫你。 你， 啊？啊？啊？啊！ 姑娘，请问刚才我这个皇帝做得还像吗？ 不像，太不像了。 怎么不像？ 做皇帝要端庄，因为不可太轻狂，狂人要有志观，走路慢得死邦邦，不像你，叫我啥叫我，一点都不大像。原来他身边的皇帝是这样的，难怪他不要做娘娘了。哈哈哈哈哈！我说你做不像，就做不像。我做个皇帝，给你看看。哎， 进来。哎，大人，哎，你今天晚上哥哥要陪嫂嫂回娘家，你们早点回去吧啊。 好，下次再玩。快些跟我争皇帝，我们走。啊，妃子呀！你怎么对皇帝道别一声就走了呢？戏做过头了，告诉你，她叫李凤姐，是梅龙镇酒店店主的妹妹。 兄弟，那你呢？ 哦，本人叫大牛，是梅龙镇酒店的酒保。就是现在的小桥边上。哎，你看喏，桥头喏，还有个大字呢。 啊，听这位相公的意思，是想到我们梅龙镇去家里吃酒。 哎，正是，正是，吃酒呀。 欢迎，欢迎。哎， 去，去，去，去。姑娘放心，我们一定去啊。哎，我这个。 来不来？随便，大人，我们走。 啊，我们走。 皇上。相公，哎呀，相公。 走哟，走。 哪里去呀？ 梅龙镇酒家呀。 这是当真啊？ 走哟，走哟，走哟。 老太师来了。哎呀，大人，你一个人在胡说什么呀？ 凤姐，你一个人在讲什么啊？ 啊？ 啊？啊？好好好好好，关门打烊喽！打烊喽！打烊喽！ 哎，大人，大人，啊，大人，啊，你去收拾厨房，我来关店门。 啊，我关，我关啊。 哎呀，我关。 侬关，侬关嘛就侬关。 那你去吧，去吧，去吧，去吧。凤姐，对不起，我那京城里的老师来了，非阻止我回去读书不可。我是好说歹说，才答应今晚住在梅龙镇，明日再走。 天都打烊了，你想吃什么都吃不上了。 那倒不要紧，下回再来吃嘛。哎。凤姐，你因何叹气？叫人听了怪心痛的。 我叹气呀，叹你把我手卷枪，叹你到来已打烊，叹你今晚见面，不知明天又去何方？都怪我不该要你做唐明王这桩。我的心就像野马脱了缰。 凤姐，哎，凤姐，好了，好了，好了，不要再叹了，都怪我不好，我向你赔个礼，做个揖还不行啊？ 大人在里面呢。 哎，凤姐，告诉你，我虽不是唐明王，可我喜欢你这个杨玉环，我是巴不得与你再有一回要共你。 其实我也是。 太好了，凤姐。 哎，做戏归做戏，你可不能当真啊。 为什么不能当真？我就是当真的了。你看，这是你送我的手绢。 哎呀，谁送你来？明明是你抢去的。 哎，哎，哎，拿来。就是抢吧。不过，你也抢了我的拨浪鼓啊。 啊？哎呀，什么宝贝东西？还给你，还给你。 啊！哎呀，这可是我的心肝宝贝呢。 不是拨浪鼓，还是我宝贝。哎呀， 凤姐，你哪里知道？这把小小拨浪鼓，是刻戴在我身旁，看着它为儿时亲情浓，看着它想起童年好时光，时间多少年少去，不及此生最 扬。二姑爷。 哎呀呀呀，对对对对对对，是二哥，哎呀，是二哥啊！ 你呀，真像个大孩子。 凤姐，答应我。 答应你什么啊？ 我要带你到京城去。 到京城做什么啊？ 嫁给我呀，做我的贵妃娘娘。 喏喏喏，又来了，又来了！我不要做什么贵妃娘娘。 好，那就做皇后吧。 皇后我也不要做。 那你要做什么？ 老婆。 老婆？ 哎呀，老婆，你懂不懂啊？ 哈哈哈哈哈哈！老婆就老婆吧。 好了，你好走了。 为什么要走？ 去娶媒人啊，向我哥哥嫂嫂求婚，说你要娶我呀。 那倒不用，我的事情我自己做。 哎，不行不行，我们梅龙镇的姑娘是最守规矩的，你去不去？你到底去不去？啊，你不去，那我明天就嫁给大人。 我去，我去，我去。 凤姐，你在跟谁讲话？我要出来看看啊。 哎呀，不好，大人听见了，哎呀，怎么办？怎么办？哎，快躲起来，快躲起来，我哪里躲？不行，不行。哎，也不行，也不行。 哎呀， 你快走吧，你快走吧。 哎呀，凤姐。 哎呀，你快走吧。 凤姐。 你快走吧。 凤姐， 凤姐。 凤姐。 你快走。哎呀，那你快躲到我的阁楼上去。哎。 凤姐，这恐怕不妥吧？ 哎呀，什么妥不妥的？你快去，去，快去呀！ 凤姐，门关好了没有啊？ 门？啊，门早就关好了。 啊，关好了就好。今晚啊，哥哥嫂嫂不在家，哎，我也不放心，我还要在门上加一把锁呢。 啊，加把锁？啊，那你把钥匙借我，我有事要出去。 天这么晚了，你还要出去做什么啊？ 啊？ 凤姐，该不会去找那个唐明皇？ 找他做什么啊？ 啊。好了好了，今晚啊，我就睡在这店堂里，替你守着门，你也去睡吧啊。 啊，哎，大爷，大爷，大爷哥哥，我不睡，我不困。 去睡啊。 哎呀，我不要睡嘛。 不睡也去歇歇。哎，我要睡觉。去。哎呀，去。哎呀，睡觉。哎，来来来来来，关门睡觉啊。 哎，是你要我睡的呀？哎呀，是你要我关门的呀？啊！ 凤姐她今天怎么了？说话颠三倒四的，该不会被那个小白脸迷住了？哎呀，不对，我得多留个心眼防备着，免得他将凤姐勾走了。哎，我用这把锁将凤姐的房门反锁上，免得她趁我睡着出去，翻窗子溜出去。对，就是这个主意。嘿嘿嘿，这下我可放心了，好睡一个好觉。笑了。啊。 大人睡着了，快点早早出去。哎呀，不好，大人把门关上了，大人，大人，大人！ 你个吵醒大人，把我打死！ 哎呀，打死你倒不要紧，要是被哥哥嫂嫂知道，是我把你带到闺房里来，做了什么见不得人的事，那我可惨了。 凤姐，告诉我，你害怕吗？怕。怕我会欺负你？ 可是你啊，不会的，是吗？凤姐，来，我们坐下说话。凤姐，你说，今晚的见面，像不像是一个上天的安排？ 该死的天！ 哎，不要骂，不要骂，这叫做姻缘，姻缘，你懂不懂？凤姐，说真的，我喜欢你。 你是京城读书人，我是乡下出家人，你喜欢我什么啊？ 凤姐呀，喜欢你天生一配无极心。喜欢你人情人味女儿心。你就像红尘之外一池水，清澈见底。传承啊。 这算什么啊？本来是这个样子的嘛。 说得好。须知这本来还是最珍贵，世俗人间难修行。你说的话，我好像懂，好像又不懂。 懂也好，不懂也罢，都不要紧。要紧的是你也喜欢我吗？你喜欢？ 我不喜欢。哎呀，说你笨，你真笨，貌似一个聪明人。说你蠢，你真蠢，一点不懂你。怎会与你唱戏文？我若不是喜欢你，手绢怎会随你身？我若不是喜欢你，早就把你赶出门。我若不是喜欢你。怎会与你这样亲？其实，喜欢是说不清楚的，就好像遇到唐明王，我的心却不断地乱跳。你让我看上你的眼睛，我看了，可心里头却砰砰砰发慌。深更半夜，明明知道两个人在一起会有危险，可是既害怕，又不情愿放你走，担心你这一走啊，就再也，就再也见不到你了。 凤姐，我不走，我不走，我不走。 天哪！ 皇上！谁呀，谁呀，谁呀，谁呀？该不会是唐明皇醒来了？ 哦，皇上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 ， 什么皇上？哎呀，这是梅龙镇酒店。 大牛兄弟，开门！ 哎呀，皇上，唐明皇又到凤姐的房间里来了。 什么唐明皇？是当今的皇上。哎，快去开门。参见皇上。 相公，他们在叫谁？ 凤姐，实不相瞒，我便是当今的皇上。 啊！凤姐，快到外面把风，不可将皇上的事情传扬出去。 是，凤姐，凤姐。 凤姐，皇上，这， 凤姐，相公。相公，相公。 我要带你到京城去。 相公。 哎，皇帝，皇帝太任性，凤姐，凤姐太痴情，一个是任性少年动了心，一个是痴情女儿成了真。想当初我也曾好言好语去相劝，相劝皇帝早回京，谁知他硬要带着李凤姐，还把那酒保大牛带上桐庐营。 桐庐营到京城，到了京城我关上了宫门。 呀呸！呀呸！他也知太后面前难言语，便推说办公事情多经相烦去上任。苦了我东跑西颠两头忙，终日里吊着胆子提着心。这几天太后似乎有察觉，她说道要亲自上山来寻寻，我只得小心翼翼来提醒，谨防大雨漏风声。呀呸！呀呸！你们一群乌鸦嘴！ 好啊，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 酒保大牛做太监了。 哎呦，大牛，你怎么到处乱跑啊？这里可不比梅龙镇，你要给我学得规矩一点啊。 原来是老太师啊！哦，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 酒保大牛，哦，不对，不对，哦，是太监大牛叩见老太师。不过我可不是真太监啊。 你啊，不许油腔滑调。快去告诉皇上，说太后娘娘今天要来香山书院，叫她把李凤姐 藏好了。 哦，慢，还有你，你要替我避开一下。 我为什么啊？ 哎呀，你看，你看，你看，这哪里像一个太监哟？ 我本来就不是真太监嘛。 还有你们啊，你们也要替我小心伺候了。 是。 来来来来来来，我再玩一会儿。哎，来来来来，太后娘娘也没有来，玩，哎，玩，玩，玩，来来来，哎，什么？ 大娘，哎，大娘，大娘， 娘子，你在绣什么？ 啊，没什么。 拿给我看看。 不给你看。 为什么？ 不给你看，就是不给你看。 也罢，娘子，念嘛。 啊。 啊，娘子，请上。 是。 啊，娘子，替朕盖上玉玺。 是。好了。 哎呀，翻了，翻了！ 啊，翻了？哎呀！ 哎呀，娘子，你怎么坐在我的奏折上了？ 啊，哎呀，哎呀，对不起，对不起，哎呀，哎呀， 娘子，这是什么？啊？ 啊，哎呀，快还给我，还给我呀！快还给我呀！ 娘子，你是不是有？ 哎呀！一听娘子身有孕，不由人觉心伤心。若只是我把娘子问，问娘子。你身旁。皇上啊，我知你也有为难处，早晚凤姐都要回家乡，总算相思难长久。这一段真情。今生今世永难忘。娘子听娘子一番言语何必深，我为你洗洗擦去泪水痕。自从你开梅龙镇，香山书院长生。与你金家做家教，与你共享爱与情。我这样你还是开开朗朗的笑，你还是淡淡雅雅的去，你还是朴朴实实的爱，你还是甜甜蜜蜜，甜甜蜜蜜的情，如今是怀中有新生命，更何我爱上加爱，亲上加亲，难舍难离又难分啊！浪里个浪，浪里个浪，我家有个小儿郎。 刮风下雨都不怕，一觉睡到大天光，大天光。相公，娘子， 相公，皇上，皇上。就是母后来了，她也要听朕的。 相公，哟，口气不小哦。 母后，你怎么不通报一声，就静悄悄地来了？ 皇上，母后派人送来奏章，可曾批阅？ 批阅了，批阅了，娘子。哦，待朕亲自捧给母后。母后，请看。 这金印怎么盖得歪歪斜斜、七上八下的？ 朕下次一定盖好，一定盖好。 皇上，救命啊！ 皇上！ 母后，他是谁呀？ 皇上，我的大牛呀！ 大牛是谁呀？ 皇上，是你从梅龙镇和李凤姐一同带进宫的大牛呀！皇上。 你这个贱人了！ 我不招，太后娘娘不要打死我啊！刚才你还说想怎么办就可以怎么办，怎么你连我和凤姐都保护不了吗？皇上，你是要 大牛！ 你不要讲了。 要讲，讲讲你在江南的风流韵事，讲讲你在香山金屋藏娇，讲讲你，你这个皇上任性荒唐，我的皇上。自从江南回京后，母后我从未对你深追究，佯装翻信上香山，命你守你安风流，诉冤上你救家女，还把酒保身边留，哄骗母后是无礼，堂堂帝王把情偷，多少回劝你选妃李皇后，你却是我面红脸板青，事到如今怎有你？来呀，把李凤姐和酒保大牛一同赶出京城，遣送回乡。把皇上请回宫，加配金位，念万岁。 陈子金，他待朕只重情义不重帝王身。是朕不重女儿宫中少，朕与他两情眷眷不能分，恳请母后相眷顾用，他不就在宫廷。朕因礼不立他为皇后，而不封他做妃嫔，其地名分都不要，但愿相爱共此生。倘若母后不依允，娘，总之好 伤心回忆求娘亲。 你与我站起来，都与我站起来！我儿，堂堂大明天子，竟然如此冤杀，你真叫我痛心啊！ 我大人都知道，侬儿膝下跪黄金，我看你这个皇帝啊，比我大人还没有骨气呢。不对，我们走，留在这里啊，要吃大苦头的。皇上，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  皇帝啊！ 跪地求情也不用搬家血肉贴肌肤，自取天子可偿是。不当皇帝。做平民。牛啊，不大牛，还牛。 这样，快去把皇上接过回来。真气死，真气死我了！哎呦，哎呦， 太后，你看。 啷里个啷，啷里个啷，我家有个小儿郎，刮风下雨都不怕，一觉睡到大天光，大天光。 大人，这是什么字呀？ 嘿，京城里来贵客，他的名字要知得真。只因爱上酒家女，京城姑爷打出门。 打出门，打出门，不愧是个读书人。 先是算账样样会，吃酒吃出门槛精。 门槛精，门槛精，啥个名字说究竟？ 夫妻二人感情好，每天笑声加歌声。 笑声声，歌声声，大人听了蛮开心。 采梅回来带小宝，赶快回去抱外甥，抱外甥。 大娘，大娘，大娘，怎么不认识啦？哎，大娘，哎，我可是皇太后身边的公公啊。 公公，公哥哥，你来做什么啊？好了，太来了， 要轻一点。我可是瞒着皇太后，悄悄地来给皇上报信的。 哦，你不是太后身边的人吗？ 是啊，那又怎么样？其实我们宫里的人都喜欢皇上。 都喜欢皇上啊？那跟我走。 哎。今日见驾观天，请你赏我三天，体面一天呐。算账喽，来喽！邓掌柜今日要亲自算账。你怎么？难道我也不像吗？ 今日里的相公真的要变成账房先生喽。 哎呦，哎，拿出账本数目，待我一一算来。拿出小算盘，铺开一本账，提起一支笔，也做一张房。 一张房，乒乒乓乓乓乒，乒乒乓乓乓乓乒乒乓，为的算盘不能像一郎哎。 有家所去万一中，阖家天下银二两，点点金钞多六张，这个家也不好当。 乒乒乓乓乓乒，乒乒乓乓乓乓乒乒，掌柜的今日格外忙一郎哎。 往日只叹皇帝苦，今日才知百姓忙。身居民间皆不易，酸甜苦辣都要尝。二月天作福，师傅11双，三下五除二，朝见生理章。 朝见生理章，一郎哎。 郎里个郎，郎里个郎，我家一个小儿郎。 大子小子不得相， 相依不怕。 一别金在当， 一觉睡到大天光，小儿郎。 金在当， 小儿郎。 一郎哎。 哎，这里不要吵了，你把我的账都吵糊涂了。 我看你呀，还是丢下账本来抱抱儿子吧。 抱儿子？ 哎，抱儿子哎。我的胖儿子哎，胖儿子啊，胖儿子啊，我的胖儿子啊！ 轻一点，哎呀，轻一点。 哎呀呀呀呀，娘子，我们的儿子怎么拳打脚踢的？ 都像你，一刻也不能停。 哈哈哈哈哈，就算像吧。不过话又说回来，这孩子嘛，多少要一点本事。就是我嘛，皇帝不好好的，咋又常常出差错，长此下去啊，岂不一事无成嘛？ 唉，相公，依我看啊，你自从当了父亲，管了账本，倒是一天比一天长大，一天比一天懂事了。 是啊，是啊，我不是当了父亲了吗？养儿在知父母恩，清明方晓百姓苦啊。要是母后知道一定，她一定会高兴的。 掌柜的，掌柜的，掌柜的，快快快快，来人了！ 啊，来人了，快！皇上！皇上！公公，你怎么来了？ 启禀皇上。 是掌柜的。 哦，掌柜的，启禀掌柜的，皇太后娘娘。 错了，又讲错了。 哦，是掌柜的高堂大人和掌柜的私塾先生一起下江南来了。 他们来做什么？ 他们是要叫掌柜的回去，还要将你和李凤姐所生的孩子一同带进宫啊！现在人在何处？已经到了梅龙镇，马上就要到酒家了。 相公，怎么办？怎么办？怎么办？ 会不会又把你们分开的事啊？ 相公，掌柜的， 掌柜的， 相公，掌柜的， 掌柜的，掌柜的，掌柜的，掌柜的。 相公，掌柜的， 掌柜的，掌柜的。 凤姐，听我说。家生娘子莫害怕，吩咐酒菜与香茶，游客不远千里来，岂可无礼待他。凤卿兄长请下坐，梅龙特设娘娘堂，只用门前做迎宾，饮酒后生一毛强，大女公公当酒保，李相侍奉要当家。台上是一切归我，早早梅丹不用差，唯有娘子莫动手，也做过来把娃娃，且看高堂是何意，他不问话你莫答。假使相人还不好，是啥不成，是有他，反正家乡各有路，莫得一见做愁啊。 哦，这就是梅龙镇酒家。 酒人扑扑大门外。等是我又惊又喜又惊又怕，又泪水无比交加，腾腾突突，七上八下，心中乱作一团麻。 在下周勇，恭迎贵客。 这不是小周勇吗？我让你去追人，你倒把自己追丢了。 追人追到梅龙镇，害我担心在京城，今日江南见了面，先要把你呀讯一声。 周勇知错，周勇知错。 这不是大牛太监吗？ 九保大人，恭迎贵客。 记得香山见过面，这是一个假太监，今日太监变九保，变来变去，你烦不烦？ 不烦，不烦。 烦。九保，奴才恭迎贵客。这是谁呀？平素看你慢慢腾腾的，今日的小腿跑得飞快。 貌似奴才相，恰似白衣郎。 那掌柜的好大的胆子，为什么不起身迎客？啊，我看贫民的日子是不好过哦。 哈哈！世上多少王公好，不知王公有烦恼，王公只知小民穷，不知小民落大大，落大大。不知小民落大大。 朱德正，你娘在叫你了。 哎呀呀呀呀，我母亲大人来了，母亲大人因我确诊未归，来到这穷乡僻壤。 这个， 听说江南景致美，山温水源草木香，因此一路来赏玩，果然到此好风光啊。风喜洋洋，急忙赶赴梅龙镇，亲手抱抱小儿郎， 小儿郎，小儿郎，一见生人哭声长。若要抱他也容易，先去问过我儿的娘。 我是孩子亲祖母，抱抱孙儿又何妨？ 他是孩儿亲生母，孩儿怎能离开娘？ 你知儿子不能离开娘，你为何抛下亲娘来往啊？ 只因你京城难容儿的娘，不是不去与他回家乡。 事到如今你怎样想？难道要放弃大业渡小康？ 大业是我小康又怎样？ 渡大业带着孙儿回京都，连小康便把后代托与娘。 带给孩儿谁抚养？ 母亲亲自来承当。 孩儿长大变红衣， 再用过一只老年又何妨？ 我要孩儿常欢乐， 我要孙儿读书忙， 我要孩儿有心情， 我要孙儿识纲常， 我要孩儿见识广， 我要孙儿知兴亡， 我要孩儿去做人， 我要孙儿进朝堂， 要他知其苦， 要他去远方， 我的皇孙， 须知兴亡， 我的生活， 舍得忠良， 成全 国邦， 真正 苍生渡大业， 有小康， 渡大业， 有小康， 大业小康真相通。 人团圆万年长，万年长。万年长。 说得好，是说得好啊！孩子抛弃母亲，孙儿不见祖母的团圆，你说这能叫团圆吗？ 相公， 凤姐。地板摆得高贵皇太后，请抚养未满8日小婴儿。第二摆摆得人老太师。我要为第三杯杯得孩子亲生父母。从此事到如今无怨悔，总算是真真切切过这一回。相公，你快回去吧。啷里个啷，啷里个啷。我家有个小儿郎，刮风下雨都不怕，一觉睡到大天光，大天光。你，儿啊，来，哎，儿啊，还记得母亲从前给你讲的那个王二娘娘的故事吗？记得，那个王二娘娘原是个山村女子，只因当朝皇帝爱上了她，便把她带进了宫廷。入宫之后，那个娘娘受尽了歧视，受尽了欺负。这是为什么？她来自民间，也是个山村女子。后来呢？她做了娘娘，当了皇后，她的儿子又成为一代新君。 再后来呢？ 再后来，母后，你没有讲下去啊？ 再后来，她的孩子也爱上了一个乡下姑娘，也把她带进了京城。可是那个王二娘娘，就是后来的皇太后，她是无论如何不能答应，她生生地把他们拆散了。儿啊，你说她这样做是为什么？ 因为她怕。 怕什么？ 怕那个女子再步她的后尘，怕那个皇帝会遭到朝廷的非议，怕。母后，你讲的那个皇后娘娘，莫非就是你自己吗？ 17年了，我的故事总算讲完了。 是啊，皇上，这是老臣亲眼所见，太后这几年真是不容易呀。皇上，皇上，不容易呀， 真的。母后啊。也是你让寡人来亲航，二是你金玉怕破襄阳，娘把我金牌怀中贴在胸膛。你恨这小曲江儿红，唱的就是小儿郎，而这支小曲一唱鲜花放，又怎懂这小曲后面有伤。从今后，怎样当一个好的儿子，好的丈夫，好的父亲，好的， 好的君王。 母后。 凤姐，叫我一声婆婆。